안녕하세요, 지안이의 요를레. 오늘은 캐비어 잔치입니다. 캐비어들로 여러가지 음식들을 준비해봤고요. 이 캐비어는 바이킹 마켓에서 구매하실 수 있어요. 그럼 빨리 먹어볼게요. 캐비어가 철갑상어의 알을 소금에 절인 식품이네요. 그냥 그대로가 아니고. 일단 한번 이렇게 해줘서 먹어볼까요? 얘는 뭐냐면 캐비어 골드 라벨이에요. 골드 라벨. 이쪽 왼쪽이 5세트라고 이쪽이 골드 라벨, 얘네가 5세트라. 골드 라벨 먼저 먹어볼게요. 본연의 맛을 한번. 냄새는 솔직히 그냥 고등어 구이 그 검은색 그 갈색 부분, 그 고등어 구이 냄새. 고등어 구이인데 소금에 엄청 절인 거지. 엄청나게 절여가지고 고등어 구이가 너무 짠 거예요. 약간 그런 맛이에요. 짜잔. 당연한 소리겠지만 확실히 그냥 먹는 것보다는 음식이랑 같이 먹는 게 맛있네요. 비슷한데 뭔가 얘가 좀 더 바다의 풍미가 느껴지면 얘는 좀 더 그냥 짠 느낌? 까나페와의 조합이 좀 궁금하네요. 고급 요리 같죠? 오, 맛있다. 너무 고급 요리 느낌 나요. 맛있는데? 샐러드. 잘 어울리는데? 이 발사믹 드레싱이랑 캐비어랑 잘 어울려요. 파스타랑 잘 어울린다는 소문이 있어요. 약간 스떡데스 하지만 맛있게 먹겠어. 뭔가 얘가 들어가니까 해산물 크림 파스타 같은 느낌이 나요. 요즘 드럼 배우고 싶어요. 드럼. 빵빵빵빵빵빵빵빵 두두두두두두다. 제가 오늘 너무 카메라를 안 본 것 같죠? 반죽 프라이드. 샐러드랑 캐비어랑 잘 어울려요. 약간 얘 느끼함을 줄이기 위해서
그럼 채소들과 한번 먹어볼까요? 그 채소 샐러드 파스타? 그런 느낌 난다. 잘 어울리는 조합 1등 샐러드, 2등 까나페, 3등 크림 버터, 4등 계란. 네, 오늘은 이렇게 캐비아를 이용해서 여러가지 음식들을 만들어 봤는데요. 여러분 까나페 굉장히 맛있고 만들기도 쉬우니까 여러분들도 한번 도전해 보세요. 그럼 안녕!